아 너무 웃겨. 아 진짜 힘들다. 너무 나지막히 나지막하게. 들려오는. 정확하게. 정혜님 차라리 딜러 해볼래? 딜러요? 어, 응. 딜러 해볼래? 맞아. 좋아요. 그거 뭐하지? 힐러 해보자. 너 힐러 해볼래? 너 힐러 할 거야? 어, 나 그래? 힐러- 아, 맞아. 근데 님이 해. 님이 나보다 딜 좋더라, 소환사. 어떡하라고? 님이 나보다 딜 좋더라. 아니지. 아 소환사라고? 어. 다 나왔니? 응, 난 나왔어. 나이트 잡아야겠다. 좀 웃겨. 그래 그럼 나도 저때 나이트 관용은 잡을게. 없나? 나도 나이트 잡을게. 어우, 너무 아프더라. 나 근데 쌍라이트 가자. 그래. 그게 공략 기억이 안 나는 오늘이라. 뭔지 나도. 모르겠지만 내가 보기엔 우리 걷기 그거 쓸려서 다 죽을 거야, 교통사고로. 아 맞네. 맞네. 징 하자마자 다 이레이지 될 거임. 첫 번째. 야, 첫 여기도 번째. 일단 첫 번째. 여기도 공격. 다 상계해. 다들 상계해. 여기도 뭔가 장판이 깔렸던 것 같은데 상계해. 일단 첫 번째 공격 잘 피하세요. 작가님 왜 여기 왔어? 나 첫 번째 공격 안 맞으려고. 사련님 그거 하는 거. 저 휘두르기 한다고 돼. 휘두르기 한다고. 아, 여기 그게 없구나. 성령이 없네. 임전부터 왜 켰냐? 성령이요. 성령. 인저 멍하니 빠져나가는 중. 그니까. 인전 쉬는 중. 왜 저기로 가요? 왜 저기로 가요? 아, 고무장. 여기 왜 힐러가 모여 있어요? 뭐야? 왜 나이트 왜 스킬 아, 맞다. 나 그러니까 힐러 자결 대상 된다. 자결 대상 따로 쓰셔야 되는데. 나이트 스킬 뭐지? 그거 그림 왜 이렇게 구려? 하얀색 자결 멀리 떨어져야 돼. 이거 말뚝 해야 돼, 님들아. 어. 아야. 자결 힐러. 아. 어, 저 죽음. 저 죽음이라고 누가 맞다. 나득하게. 어이. 저 죽음. 이거 깨질 때마다 딜 들어와요, 님들아. 말뚝 할 때마다 들어가요. 네, 저 힐이 안 들어와요. 죽었다. 나 힐하고 있었는데 케할 거밖에 안 남아가지고. 저 부활이 안 들어왔는데. 나 또 자결 걸었어. 아, 나 어떻게 거쳐! 어우, 씨. 야, 부활. 저 부활이 안 들어왔는데. 그거 아직 못 쳤어요. 그걸 못 쳤어요. 못 쳤어요. 지금 야, 얘 뭐 하는데? 광들. 안 누워서. 아니지. 안 돼, 이런 나라고. 아이고. 야! 일반데? 천하만 쓰는 거 봐. 주아지 정말 빨리. 참- 신성 맞네. 내가 전님 살려. 야, 달리기. 살려줘. 뭐라? 야, 쪼맨이 구워졌는데? 야, 이리 와. 나 아무도 안 살리. 야, 누가 살려줘봐. 아니 우리 부활 이렇게 많은데 잠깐만. 님이라 이게. 아니 부활이 많았는데 많이 없어졌어. 야, 말뚝 일단 말뚝 메디카라 받아. 해야 돼. 말뚝 해야 돼. 내 사람하다. 나 힐하고 있을게. 근데 MP가 없네. 말뚝 바뀌어야 되는 아, 우리 가까워져야 되니? 아, 가고 있어. 와, 님 죽겠다. 나 저기 가세요. 늘 나 일 안 했죠? 거의 해주고 짤. 있어요. 님 해줘가지고 지금 산 거예요. 아. 아니 만화가 없. 야, 또 만화가 없어. 아 니가 끊었어 죽어서. 아니야, 잠깐만, 쪼맨이랑 잠깐만. 연결했을 거야. 아! 저기요. 아, 잠깐만요. 잠깐만, 난 자일이나 하고 있을게 이렇게 된 거. 이런 미친. 아이씨. 해야 돼. 야, 나 사슬 핑퐁 한 3번 됐거든? 내 파트너 다 죽어서? 나 만화 없어. 나도. 아. 저 아파요. 빨리 소환사 늘려. 빨리 소환사 늘려요.
참 재밌다. 야 힐러 바꿔. 바꿔? 힐러 바꿔 나가. 힐러 바꿔. 주한 힐러 해야겠다. 이건 어쩔 수 없다. 주한 힐러 해. 나 백합 없이 힐하는 법을 모르겠어. 나 백합 없이 힐하는 법을 모르겠다. 나 다시 사자합니다. 네가 너 무슨 힐러를 하겠다고. 나 학자 안 해. 안돼 우리의 고부. 사련 생각해 우리 관용이 없어. 반별. 아, 우리 반영이 없어. 반별 반영이 수 없어. 없지. 아 우리 소환사 좀 늘려줘요 소환사. 아 저 선사했어요. 걱정 마세요. 저는 아까 두 또 두 명이야. 명이야. 아니야, 근데 그래도- 정말 있잖아. 정말 있잖아요. 정말. 맞아, 정말 있잖아. 버레이저 없어. 정말 버레이즈 없어요. 없어? 없네요. 버레이즈 60 몇이야. 아, 진짜? 정말 지금 무쓸모예요. 무슨 말넘심. 말넘심, 말넘심. 겸해님 딜 1등이었는데 말넘심. 맞아. 말넘심이다, 진짜. 우리밖에 못하잖아. 버케에서 없잖아. 겸해님이랑 아이님이랑 겸해님이 딜 1등 2등이었는데 말넘심. 맞아. 말넘심이다, 진짜. 부활을 해줘. 부활해줘. 잠깐만 부활을 나에게 맡겨두라고. 정말 사련님 멀리서 방패 던질게. 몰라 여기 사람들 일 받아. 나는 하나 더 세이브 잡아줘. 미리 땡겨야 돼. 아우. 얘도 불 쏠걸? 아, 미안하다, 야. 발도에 끌켰니? 아니야. 누가 저한테 멀었죠. 그냥 먼 사람한테 장판 생기거든요. 아 뭐야? 그때 사람 그러니까 그러니까 유도 대상이 무조건 죽는데요. 유도 대상이 무조건 죽는데요. 오, 이 개놈의 새끼. 걔도 죽었는데요? 좀 붙어봐라. 아니, 미친 거 아니야. 따라다니는 중. 기다려봐, 나 말뚝 좀. 부활했어. 말뚝 좀. 발뚝 여기 하나 지방. 나 받았어요. 컴보 썼어. 그치. 나 근데 만화가 없는데? 만화가 벌써 없다고? 저에게서 멀어져. 나 죽었다 살아났잖아요. 이거 유도 대상 되면 무조건 죽어. 아니, 님들아 자결이 나한테 저희 멀어지라니까. 아니 일단 그것도 그거고 그 장판 유도 있잖아. 거기서 살아났는데요. 죄송. 저 기다려봐, 나 부활 하는 중. 여매님 부활 중. 아, 이거는 무기해. 젠장. 됐다, 여매님 부활했다. 하나만 맞아. 이들 저한테서 멀어지세요. 저 자결임. 오케이, 아이고. 저 멀어지고 싶은데 멀어지기가 힘드네요. 야, 달리기. 아니 잠시만. 하나야, 하나만 받아. 그래도 사셨네요. 전 죽었어요. 너무 멀어. 자, 주한님 구워졌어요. 웰던이다, 웰던. 누구냐? 자결. 저 뭐야, 너. 주황님 죽지 마. 저거는 걱정 마. 아이님, 내가 살릴게. 야, 말뚝 부셔야 돼, 우리. 쪼매님도 내가 살릴게. 열심히 부활 중. 님들아 나 옛날에 렌즈가 없어. 내가 열심히 힐하고 있어요. 빨리 나 부숴주세요. 부활 중에 괜찮아. 갑자기야. 빨리 부셔주세요. 안 괜찮을 것 같은데? 자, 갑자기야. 야, 쪼매님 부활하기 이렇게 힘들어. 나 죽었어. 겨우 들어갔다. 나 죽었어. 나 자결이야 심지어 미친 거 아니야? 초면님 비켜. 같이 구워주고 싶지 않으면 비켜. 야, 말도 부수기 너무 힘들어. 비트 저- 저 죽어가요. 죽었는데. 나 자결이야. 기다려봐, 저것도 살릴게. 따끈따끈. 주한님 자결. 주한님 자결. 안돼. 아이고, 야, 아이님 구워졌다, 야.
안 돼. 웰던이다 웰던. 안 돼. 소매님 안 돼. 님들아 뭐야. 빨리 이거 받아. 자결 뭐야? 자결 뭐야? 전멸이었어. 하나 못 깼어? 말뚝 못 깨서. 야 나는 부활하느라 바빠. 다들 말뚝 쳐. 부활하느라 바빠. 야 걷기 풀어볼래? 그냥? 아야 한번 그냥 해봐. 그냥 해보자. 그냥 해봐. 야 이거 그냥 했어. 이거 그냥 해도 깨지냐? 자결이랑 아 그래도 걷기 아니면은 죽진 않겠지. 여기 쓰는 거 하자. 좋아. 자결 걸리면 저기 갑니다. 많이 끓긴 것 같다. 아 근데 이거 어쩔 수 없어 처음에는. 자결 걸렸대요. 조아님, 저기서 조아님, 멀어져, 조아님. 저기서 멀어져. 아이고야. 아이고. 아이고. 말뚝. 자결. 나 자결이야. 잡아 깔고 가유. 그래요. 근데 탱커 쪽으로 오면 좀 위험해요 님들아. 근데 나도 그래 이거. 쪼매님 살릴게요. 기다려. 죄송합니다. 쪼매님 부활. 계속 줘. 괜찮아요. 괜찮아요. 재미라는 건데. 나 재미로 하는 건데. 여기 제대로 하는 사람 지금 딱히 별로 없어. 맞아. 나도 그냥 가물가물하거든. 나 탱커 자리에 장판 떨구고 왔다고 방금. 힐 좀요. 오씨 깜짝이야. 장판 또 가유. 너무 아프다 근데. 어디 갔어 또? 중앙에서 예. 힐 받아. 요만이 여기 있으면 안 돼. 발톱 긁혀. 말뚝. 말뚝 끝이자. 아야. 붙어. 좀 자결이야. 나 자결이야. 버리면 안 돼. 좀 밑에 버리면 안 돼. 나 자결이야. 괜찮아. 힐 좀요. 나 탱커야. 저 죽었는데. 왜 이거 맞아. 자결이라면서 사직하는 하얀 거. 아니 나랑 멀어지면 안 돼. 아니 저쪽에 사람 많아가지고 그쪽 왔는데 안돼 너무 멀어요. 완전 많아. 말뚝 다 깼지? 네. 좋아. 나 살려야지. 근데 잠깐 힐해야 되는데요. 아야. 살리는 게 아니라. MP가 없어. 저 힐해 살리는 거 내가 살릴게. 와 뭐야. 야 날개도 없고 뭣도 없다 야. 됐어. 보호막이 있어. 그래도 만화가 안 마른다. 난 말라. 왜 이렇게 많으지? 개인이라서 하나만 받아. 이쯤 하나인 것 같아. 나 또 자결이야. 나한테서 멀어져. 예. 말 잘 들어. 와 많다. 장관님 저랑 챙겨야 되겠다. 여기 타련님 겸연님 타련님한테 달려가. 나한테 와. 나 장관님 저랑 챙겨해. 고발해요. 잠깐. 고발. 됐어. 저 그 와중에 못 봤어. 근데 어글자 3인데? 쪼매님의 은혜가. 아닌데 1인데? 2냐? 저힐 좀. 지금 작가님 내가 힐하지 마. 그거라서 디버프 때문에 이거 님들아 말뚝 깨봐. 그래. 씨. 나 누구랑 해준 거야? 아 아이님. 이거 아이님 감사해 드릴게요. 야 말뚝 없는 쪽으로 주차할 테니까 말뚝 깨. 쪼매님 살림. 나 지금 힐 넣느냐. 같이 가 잡고 같이 가. 아파. 왜 이렇게 끊겨? 어우야. 이거야 죽었다.
야 준비 가서 여기 세 명이 노릇하게 구워졌는데. 세 명이 노릇해졌는데요. 노릇. 야 이거 현역 때 어떻게 했냐? 나 기억이 안 나. 기믹이 기억이 안 나. 야 아니 애초에 이거 그거가 문제야. 우리 지금 걷기 하다 와가지고 못하는 직업들로 와 있다고. 아 그건 그래. 아니, 탱커 주식들이 이제 뺐고 뭐 탱커마다 똑같지 뭐 씨. 아시가? 아니 딜이 안 돼서. 탱커가 계속 그거 디버프 생겨가지고 아파. 그거 3인가? 3인가 4에서 탱크. 그치? 여기 기믹 모르는 사람들이 대다수라고. 그때 안 가. 아유 힘들어. 잠깐 저쪽이다. 갈게요. 아비카. 일로 오면은 자결 만든다고. 그렇지만 장판이 있는 걸. 내가 살릴게. 왜 살렸구먼. 나 자결, 주한 자결, 주한 자결, 주간. 아, 주간 자결. 주간 주작. 자결. 주 날아오르라. 주작. 말투 말투. 뛰어. 말도 아예 안 해줘요. 빠지겠네. 내가 빼줄게 얘를. 탱커가 딜한다고 도움이 되는 건 1도 없어. 아유. 에휴. 저 힐이 들어와야 살 텐데요 제가. 너무 멀어요. 근데 어쩔 수 살아요. 없어. 내가 감싸게 줬어. 나 자결 비켜. 멀티. 야, 아니 하얀이 우리 3인칭으로 와라. 오케이. 하양 자결. 하양에게서 멀어지시오. 하양에게서. 하양주의보. 하양지 이거. 이제 하양 끝났음. 하양 좀 쳤어. 네? 네? 하양. 말투. 말투. 말대 왜 이렇게 많아? 아이님 조아님. 아니 나 자결이야. 잠깐만 이거 어떡하라고. 자결인데 어떡하죠? 아이님께 열심히 힐을 드립시다. 아유. 어떻게 나 장판도 걸렸는데? 해먹어야겠다. 아유 아파 죽겠어 진짜. 갔다. 아 여기 너무 좀 해주겠다. 넓어가지고 힐이 안 닿아. 쪼매님 부활. 쪼매님 너무 부활. 넓어서 아이씨 나 자결이야. 하양 자결입니다. 하양 멀어지겠습니다. 하양 안녕히 계세요. 겸해에게 치유수를. 야! 겸해 겸해 갔어. 겸해에게 부활을. 이게 소중한 부활 한 표가 받습니다. 에바야. 야, 나 지금 뭐야? 안돼. 주원에게 부활 한 표를. 따스한 부활 하나. 갑니다. 따스한 부활. 부활 셔틀 됐어. 따스. 들어갈까요? 나 자결이 하양 자결. 모두 해야 되겠어. 물러나. 도발했는데 왜 안 오냐 나한테. 작가님 너무 멀어서 힐이 안 닿아. 그러니 나 깊이 안 먹어. 어? 그러니까 깊이가 안 눌려. 네? 깊이가 안 가, 그냥 정확히는. 맞아. 근데 깊이 안 떠요. 캣봇도. 뭐지? 그러니까 깊이가 그냥 발동을 안 해. 나는 깊이가 가긴 가. 내 거는. 붙어 우리. 미친. 죽었어. 부활 셔틀 죽었어요. 저 힐 해주셔야 돼요. 힐. 너무 멀어요. MP도 안돼. 나 가들이 싫어. 야 이거 안 돼. 따스한 부활 셔틀. 사슬에 졌다. 알뚝은 어떻게 보시지? 여기 탱커는 왜 이렇게 괴롭혀?
사실 붙는 게 아니라 떨어지는 거야? 아니? 붙는 거. 붙는 거야? 떨어지면 아. 터져. 아니 근데 붙어 다녀도 너무 아프던데. 좀 오래 비비고 있어 내가. 아, 캐럿님 그렇게 아이씨. 말뚝이 우리보다 많이 남았는데요? 야 이거 우리 힐러들 마다보다 많이 남았는데요? 잘가. 각자 힐러들 마다 없는 것 좀 보세요. 조직으로 오면은 괜찮지 않을까? 한번 의지가 주직으로 있을까? 와볼까? 아 그래 한번 해. 근데 그러면은 힐 겹치지 않나? 힐탱? 난 딜러 아. 저도 딜러 잡아도 돼서. 그래, 여기 힐러가 많지 않나? 그러면은 한 번만- 두분 힐 시키고. 자결을 하고 싶지 않다. 하얀님 소환사해. 부활 셔틀 하나 해야지. 아니야 아이님 100만 대 하고 싶지 않대. 자결을 보고. 아니야. 아니야 해야 돼요. 괜찮아요. 아이님이 힐러를 하잖아? 자결로 맞잖아?